আপনে গেছইন মার্কেটো লইয়া, ইলা বেটিন আছইন, মহিলা অকল আছইন, স্বামীয়ে কইরা ইটা জিনিস বালা নায়, কইরা তুমি বুঝতায় না। অখনকু আমি একদিন না দুই দিন বাজারো গেছলাম, অতা বিয়ার বাজারো, ও ভাই বিশ্বাস করতা নায়, কেমিক্যাল ছড়া, 13,000 কওয়ার বাদে আমি সূরা ইখলাস তিনবার পড়ছি। বুঝছইন নি? সোনা নায়, সোনা মনো করইন নি আপনারা? কেমিক্যাল বা, অউ যে শাড়ির লগে ম্যাচ করিয়া পিন্দইন, এমনে বড় সড়ো আছে। আমারে মহিলা কইরা, "বুঝতা নায় মেসাব, আপনে ইতা পাইছইন না, ইতার দামও অলা।" কইলাম, "পাইছো নি? লাগাল পাইছো নি?" কেমিক্যাল, ইতুর মাঝে সোনাও নাই, রুফাও বুঝতাম যুদি, জানরে একটু শান্তি দেওয়া গেলো নে। যে নাইলে রুফা আছে, রুফা, সোনা রুফার তো একটা মূল্য তো তা আছে। কেমিক্যাল, আমি কইলাম, "ইটা বানাইছে কিতা দি?" বুলে, "ইটা তো অতা দি বানাইছে, কেমিক্যাল দি।" অখন কেমিক্যাল কিতা দি বানাইছে, আল্লাহ জানে। 18,000, 20,000, আল্লাহর দুহাই লাগে। দেখা যায় বিয়ার সময় ই ছড়া না দিলে বুলে কম কম ভাব লাগে। জুরে কউক্কা নাউজুবিল্লাহ। অখন আগে আছিল শাড়ি, অখন শাড়ির আধাখান অবায় সিলাই করি, ইখানর নাম বুলে কিতা? বক্সি না টক্সি ইখান বারইছে। ইগুর দাম 18,000। ইয়া আল্লাহর দোহাই, কিলা গজব আল্লায় আমরারে যে বাঁচাইরা। আমি দেখলাম দুই তিন বিয়ার বাজারো গিয়া, ও ভাই, যা টেকা আছে, আজকের সমাজো আমরা বিয়ার বাজারো অপচয় অর। এই শাড়ি মহিলা দ্বিতীয়বার আর পিন্দে না, কেউরে সদকাও করে না। আমার বিবির অখান আমি কইছলাম, বেশি টেকা নায়, কম, 5 না 7 হাজারর। ইটা তো সামাজিকভাবে আমারে হেরাস করিলছইন, আমার বইনাইন্তে বুঝতে নায় রে বা, সমাজ বড় বইনাইন্তে ভাই, বুঝতে নায়, সমাজে খাইতো নায়। এখন এমন লওয়া লইছইন, ইখান আমার বউয়ে দ্বিতীয় দিন পিন্দিয়া একদিন আমারে দেখাইলা না, বুলে, "ও হুজুর, আপনে আমারে অখান দিছলা, একদিন দেখছইন, বাদর দিন দেখউক্কা, দেখো, ইখান আর লাগাইন না।" আমি একদিন এক বেটায় বিয়াত কাপড় লইতো পারের না, আমি সারা কাপড় বার করছি, কইছি, "যখন পিন্দো না, সদকা করতাম।" কইন না, বিয়ার ইখান পারে না। আমি কইলাম, "কুন কিতাবো পাইলে অখানতা দেখাও।" এখন তো আর পারে না, কইয়া আটকাইতে পারবা। এখন চিন্তা করউক্কা আপনে, 20,000 টেকার, 30,000 টেকার, এখন কিলা অইছে, চিনিপান বাদে জামাই বউয়ে এফেনে কই যায়, পয়সা কম কাটে। এখন মাতিয়া কইবা, "হ্যালো, তুমার তানর যে শাড়ি দিছো, ইখান অইতো না, আপনারার অউ কোটালপুরর কইনা।" আমি মাঝখানো মাত্র দামান্দে কইনায় আমারে কইন, "হুজুর, ই শাড়ি আমার বউর পছন্দ লাগছে না।" আমি কইলাম, "বউ পাইলায় কই?" "আবু, আমি আখতো বড়াইয়া দিলাম না, তুমি বউ পাইলায় কই রো?" বুলে, "না, চিনিপান অওয়ার বাদে মাতা যায়।" কইলাম, "কুন মুল্লায় কইলো?" ইয়া আল্লাহ, কি সমাজ অইলো! চিনিপান অওয়ার বাদে বুলে মাতা যায়। চিনিপান কিতা? ইটা অইলো হিন্দুয়ানি সংস্কৃতি। আমরার অইতো দুয়ার মাহফিল, আমরার চিনিপানও লইয়া যাইবা, মুরব্বি বাছি বাছি লইয়া যাইবা। এখন কিছু মুরব্বি অকল আছইন, তান মুরব্বিয়ানা না থাকলে তাইন গুছা করিলইন। তান গুছার দায় রুশ ঠান্ডা অয়, গরুর গুস ঠান্ডা অয়, কেউ গরম করিও দেয় না। তাইন কইলা মোহর 10 লাখ, দামান্দর মামু কইলা 5 লাখ, মানছইন না। "না, না, আমার কথা মানইন না, তে আর আমি নায়, আপনারা আপনারা করউক্কা।" জুরে কউক্কা নাউজুবিল্লাহ। বিয়াত যাইতা আপনে একজনর মেয়ে, সাত মেয়ে, একটা মেয়ে রায়বাররে কত টেকা দিছে, কতবার রায়বারে বুয়াই ডাকছে, হাছারে মিছা করছে, তালুকদার নায়, তালুকদার বানাইছে, কালা বেটিরে দোলা বানাইছে, দোলা বেটারে লন্ডন যাইতো কি ভিসা উসা লাগাইল। ইলাও কয়, কয় না? কইবা ইয়া বুলে মাতইন না জানি ডেনমার্ক থাকে। অখন দেখা গেছে ডেনমার্কর এম্বাসি অইয়া কইতো পারতো না এখানো। কিন্তু অউ রায়বারে তার টেকা লাগে ইয়া অলা কয়। অত কষ্ট করি এক মায় বাপে এক মহিলার বিয়া ঠিক করছে। অখন তুমার মুরব্বিয়ানার দায় খাইতায়ও মাগনা, গেলায় খাইলায়, মিষ্টিও খাইলায়, চাও খাইলায়, ভাতও খাইলায়। অখন আপনার মুরব্বিয়ানার দায় আরোজনর ফুড়ির বিয়ার ভাংতো নি? ইলা বিয়াত যাইন না যান আপনে। আপনে যাইতা খাইয়া বই রইন যান, মাতইন না যান। কারণ একজন মানুষে একজন বিয়া ঠিক করতে অইলে কত কষ্ট লাগে। ইনো আপনে যাইবা, উভয় পক্ষরে মিলাইয়া সমাধান করিয়া দিয়া ইতা অউ নিয়ত করিয়া যাইবা। কউক্কা সুবহানাল্লাহ।